ކުރިއަށް އޮތް 20 ވަނަ މަޖިލިސް އިންތިޚާބަށް އެމްޑީޕީގެ ފަރާތުން ހުޅުމާލޭ އުތުރު ދާއިރާއަށް ވާދަކުރައްވާ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީގެ ކުރީގެ މެނޭޖިން ޑިރެކްޓަރ މޫސާ އަލީ މަނިކް މޫކޭ ކެމްޕޭންގަ އުޅުއްވަނީ، އޭރު އާރްޑީސީ ތެރެއިން ވައްކަން ކޮށްގެން ހޯދި ފައިސާގެ އެހީގަކަމަށް ގިނަ ބަޔަކު ބުނާތީ އަޑުއިވޭ. ޕޯޑިއަމްތަކަށް އަރާ ލައްކަ ވާހަކަ މޫކޭ ދައްކާއިރު، މޫކޭ ކޮށްލީ އާދައިގެ ވައްކަމެއް ނޫން. މި ވައްކަމުގެ ވާހަކަ ދައްކާ ދައްކާވެސް ނުނިމޭ. އާރްޑީސީ ކޮރަޕްޝަންގެ ބޮޑު މައްސަލައެއް ފެންމަތިވެ، އެންމެ ފުރަތަމަ މީޑިއާތަކުން ރިޕޯޓްކޮށްފަވަނީ 2021 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 25 ވަނަ ދުވަހު. މިއީ އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ވެރިކަމުގެ ތެރެއިން. ތުހުމަތު ކުރެވޭ ފަރާތްތައް ގިނަ ނަމަވެސް، ހާއްސަ ފަރާތަކަށް ތުހުމަތު އަމާޒުވެފަވަނީ މޫކޭއަށް. އަދި އެ ކުންފުނީގެ ޖެނެރަލް މެނޭޖާ ޝުހާދަށް. 1 ލައްކަ ރުފިޔާގެ ކޮރަޕްޝަނެއް ފެންމަތިވެގެން ދިޔައިރު، އެ ފައިސާ ބޭނުންކޮށްފަވަނީ އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ އިންތިޚާބާ ދިމާކޮށް، ލާމު އަތޮޅަށް ކުރި ދަތުރަކަށް ކަމަށް ވެސް މައުލޫމާތު ލިބޭ. ނަމަވެސް، މި މައްސަލަވެސް 2021 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ސަރުކާރުން ވަނީ ވަޅުގަނޑެއް ކޮނެ ފަސްއަޅާފަ. 2023 ވަނަ އަހަރު ޖުލައި މަހުގެ 5 ވަނަ ދުވަހު ދެން އިވިގެން ދިޔައީ، 13.8 މިލިއަން ރުފިޔާ އެ ކުންފުނީގެ ވެރިންތަކެއްގެ އެކައުންޓަށް ބަހާލައިގެން އުޅުނު ވާހަކަ. ވެރިންނޭ މިބުނީ، ހަމަ އެ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ މޫސާ އަލީ މަނިކް މޫކޭ އަދި އޭނާގެ ޅިޔަނު ޗީފް ފިނޭންޝަލް އޮފިސަރ، ސީއެފްއޯ، ޔާސިރަށް. މި ކޮރަޕްޝަންގެ އިތުރުން ވެސް އާރްޑީސީގެ ތިޖޫރީ ތިން ފަހަރު މަތިން ފަޅާލާ، އޭގަ ހުރި ފައިސާ ވަނީ ވަގަށް ނަގާ ހަވަޔަށް ގެއްލުވާލާފަ. ދެން މިހާރު އެ ކޮރަޕްޝަންގެ މައްސަލަ ތަހުގީގު ކުރަމުން އަންނައިރު، ކުރީގެ އިކޮނޮމިކް މިނިސްޓަރ އަދި އެމްޑީޕީގެ ޗެއާޕާސަން ފައްޔާޒް ވަނީ ތަހުގީގަށް ހާޒިރުކޮށްފަ. މޫކޭ އެދުވަހު މާ މައުސޫމް ކަމަށް ހެދިފަ ހުރިއިރު، މީނާއަކީ ވައްކަން ކޮށްކޮށް ފައްޔާޒަށް ބައިއެޅި އެކަކުކަން ޔަގީން. ތުހުމަތުތައް ހުރީ މިފަދައިން. އަދި އަދަށް ދާންދެން ވެސް އެ ފައިސާތައް ވީތަނެއް ނޭނގެ. ރަނގަޅަށް ވިއްޔާ އެ ފައިސާއިން މޫކޭ އެ ކުރަނީ މަޖިލިސް އިންތިޚާބަށް ކެމްޕޭން.